ఒక్కోసారి ఎక్కువ రిలాక్స్ అయిపోయినా ఆర్ ఎక్కువ టైర్డ్ అయిపోయినా అలాంటి టైంలో ఎక్కువ నిద్ర లేకుండా ఒక్కసారిగా శ్రమ ఎక్కువ అయిపోయి ఒక్కసారిగా ఉన్నప్పుడు కూడా మసిల్ రిలాక్స్ ఎక్కువగా అయిపోతుంది. ఓవర్ట్లీ మసిల్ రిలాక్స్ అయినప్పుడు గురక ఎక్కువ వచ్చే అవకాశం ఉంది. ఇంకోటి ఆల్కహాల్ ఇలాంటివి తీసుకున్నప్పుడు కూడా ఈ స్మూత్ మసిల్స్ సరౌండింగ్ ద ఎయిర్వే అంటే శ్వాస తీసుకునే నాళాల చుట్టూతో ఉంటే మసిల్స్ కూడా ఎక్కువగా రిలాక్స్ అయిపోయి టంగ్ ఫాల్ అయ్యి నాలుగు కూడా వెనక్కి పడిపోవడం అనమాట. యూజువలీ ఆల్కహాల్ తాగే వాళ్ళల్లో వాటిల్లో కూడా అది జరిగే అవకాశం ఉంది. థైరాయిడ్ వాళ్ళల్లో కూడా ఉంది. సో ఇవి కూడా కొన్ని కారణం. అంటే ఇవి టెంపరీగా కనిపిస్తుంది. పూర్తి నిడివి ప్రతిరోజు గురక ఉండేది ఇబ్బంది కాదు. అప్పుడు సెకండరీ కారణాలు ఏమున్నాయని మనం చూసి తగ్గించుకోవాలి. ఇవన్నీ తీసేసాక కూడా గురక కంటిన్యూ అవుతుందంటే మాత్రమే మనం వేరే ఏమైనా ఉందా ఇబ్బంది అనేది చూడాల్సిన అవసరం ఉంటుంది.